저는 일단 진짜 대한민국에서 가사를 정말 제일 잘 쓰는 분 중에 한 분이라고 생각하거든요. 근데 제가 러브 포엠의 가사 중에 이제 소리내 우는 법을 잊은 너에게라는 네. 가사를 진짜 좋아하는데 어쨌든 저도 지금 예기치 않은 상황에 이제 뭔가 이렇게 살고 있고 뭔가 계속 뭔가 하고 있고 막 이렇게 살다가 진짜 소리내 우는 법을 잊어버릴 수도 있겠다라는 생각도 들더라고요. 그래서 아, 이 노래 들으면서 위로를 많이 받고 있습니다. 야, 진짜 그러네. 그 얘기 들어보니까. 아, 그리고 이번 곡은 저는 못 듣고 좀 준비를 해야 될 게 있어서 네네. 선배님과 듀엣 곡 준비를 해주세요. 아, 미리 좀 준비해도 될까요? 위험했다. 아, 뭐 컨디션이 주사처럼 맞고 오려고요. 제가 할 준비만 하시면 될 것 같아요. 승현 씨의 러브포엠 너무 기대되는데 네, 박수. 아, 예. 말이 너무 예쁘다. 그치, 소리내어 울어본 게 쓴 사랑 시간 낮게 들리는 듯해 너에게로 선명히 날아가 늦지 않게 자리에 닿기를 I'll be there 홀로 걷는 너의 뒤에 singing to the end 그치지 않을 이 노래 아주 잠시만 귀 기울여봐 유난히 큰 밤을 걷는 널 위해 부를게 너의 세상에 별이 지고 있나 봐 숨죽여 삼킨 눈물이 여기 흐르는 듯해 할 말을 잃어 마음의 기억처럼 들려오는 목소리 I'll be there 홀로 걷는 너의 뒤에 singing till the end 그치지 않을 이 노래 아주 커 쉬어봐 소리내 우는 법을 잊은 널 위해 다시 걸어갈 수 있도록 다시 사랑할 수 있도록 다시 걸어갈 수 다시 사랑할 수 있도록
좋다. 대단하다 진짜. 콜드플레이 같았다. 아 너무 좋았다 진짜. 진짜 진짜 큰 이야기를 담으실 뮤지션이구나라는 생각이 들었고 사실 제가 그 다시 걸어갈 수 있도록 그 부분을 한 번 더 저도 그렇게 리플레이를 하고 싶었던 구간이었어요. 다시 걸어갈 수 있도록 다시 사랑할 수 있도록 다시 걸어갈 수 있도록 다시 사랑할 수 있도록 그 부분을 그렇게 한 번 더 디브릿지를 이렇게 편곡을 하시는 거 보고 곡을 완전히 이해를 본인 곡이라고 생각하시고 하셨나 보다. 그래서 저기가 한 번 더 반복이 되는 게 사실상 너무 말이 되거든요. 그래서 그게 너무 신기하면서도 너무 좋았고 이게 사실 진짜 쉬운 일이 아니거든요. 이게 너무 바쁘신데 편곡해가지고 이거 노래 외우고 자기 스타일로 해석하고 이게 정말 정말 보통 일이 아닌데 와 너무 감동이에요. 세 분 다 진짜로.